형사공탁의 공탁서에는 공소장, 조서, 진술서, 판결서에 기재된 피해자의 성명과 해당 형사사건이 계속 중인 법원과 사건 번호 및 사건명, 공소장에 기재된 검찰청과 사건 번호를 기재하여야 한다. 다만 피공탁자의 주소와 주민등록번호는 기재하지 아니한다. 공탁서에는 해당 형사사건이 계속 중인 법원을 확인할 수 있는 서면을 첨부하여야 한다. 피공탁자에 대한 공탁 통지는 공탁관이 전자공탁 홈페이지에 공고하는 방법으로 할 수 있다. 군사법원의 계속 중인 형사사건에 관하여는 공탁 규칙 중 형사공탁의 특례 규정을 적용하지 않는다. 피공탁자나 그 포괄승계인 또는 법정 대리인의 인적사항이 기재되어 있는 공탁관계 서류 및 전자기록에 대하여 열람 및 사실증명의 청구가 있는 경우 공탁관은 그 인적사항이 공개되지 않도록 개인정보 보호를 위한 비실명 처리 후 이를 열람하게 하거나 증명서를 발급하여야 한다. 금전과 이에 대한 다 갚는 날까지의 치연손해금의 지급을 명한 가집행선고부, 판결에 대한 강제 집행정지를 위하여 담보 공탁을 한 경우 위 금전의 가집행이 지연됨으로 인한 손해에는 집행의 정지가 효력을 갖는 기간 내에 발생한 지연손해금 상당의 손해가 원칙적으로 포함되지 않는다. 따라서 지연손해금 상당의 그 손해배상 청구권은 강제 집행정지를 위한 담보 공탁의 피담보 채권이 될 수 없다. 재판상 담보 공탁의 담보 권리자가 공탁금 회수 청구권을 압류하고 추심명령이나 확정된 전부 명령을 받은 후 담보 취소 결정을 받아 공탁금 회수 청구를 하는 경우 그 담보 공탁금의 피담보 채권을 집행채권으로 하는 것인 이상 담보 권리자의 이와 같은 담보 취소 신청은 어디까지나 담보권을 포기하고 일반 채권자로서 강제 집행을 하는 것이 아니라 오히려 적극적인 담보권 실행에 의하여 그 공탁물 회수 청구권을 행사하기 위한 방법으로 보는 것이 타당하다. 담보 제공자가 담보 권리자의 동의 없이 담보 취소 신청을 한 경우에 담보 권리자가 권리 행사의 최고를 받고도 권리를 행사하지 아니하면 담보 취소에 동의한 것으로 본다. 최고를 받은 담보 권리자가 소의 제기, 지급 명령의 신청 등 소송의 방법으로 권리 행사를 한 경우에도 권리 주장의 범위가 담보 공탁 금액 중 일부에 한정되어 있을 때에는 초과 부분에 대해서는 담보 취소에 대한 동의가 있다고 보아야 하므로 법원은 그 부분 일부 담보를 취소하여야 한다. 부동산에 대한 강제 집행정지 신청 사건에서 담보제 공명령을 받은 당사자가 아닌 제3자는 당사자를 대신하여 담보를 공탁한다는 취지를 공탁서에 기재하더라도 유효하게 당사자를 위한 담보를 제공할 수는 없다. 금전 채권에 관하여 배당 요구서를 송달받은 제3채무자는 배당에 참가한 채권자의 청구가 있으면 압류된 부분에 해당하는 금액을 공탁하여야 한다. 금전 채권 중 압류되지 아니한 부분을 초과하여 거듭 압류 명령 또는 가압류 명령이 내려진 경우에 그 명령을 송달받은 제3채무자는 압류 또는 가압류 채권자의 청구가 있으면 그 채권의 전액에 해당하는 금액을 공탁하여야 한다. 제3채무자가 채무액을 공탁한 때에는 그 사유를 법원에 신고하여야 한다. 공탁 의무가 발생한 경우라도 제3채무자는 집행공탁이 아닌 정당한 추심권자 1인에게 직접 변제하는 등의 방법으로도 공탁 청구한 채권자에게 채무의 소멸을 주장할 수 있다. 제3채무자가 배당 요구 채권자의 공탁 청구에도 불구하고 공탁 의무를 이행하지 않을 때에는 민사집행법 제249조 제1항에 따라 수로서 공탁을 명하는 추심소송을 제기할 수 있다. 공탁자는 기업민법 제4 189조에 따르는 경우 니은착오로 공탁을 한 경우 디귿 공탁원인이 소멸한 경우 중 어느 하나에 해당하면 그 사실을 증명하여 공탁물을 회수할 수 있다. 채권자가 공탁을 승인하거나 공탁소에 대하여 공탁물을 받기를 통고하거나 공탁유효의 판결이 확정되기까지는 변제자는 공탁물을 회수할 수 있다. 다만 이 경우에도 공탁 자체는 한 것으로 본다.
공탁자가 착오로 공탁한 때 또는 공탁의 원인이 소멸한 때에는 공탁자가 공탁물을 회수할 수 있을 뿐 피공탁자의 공탁물 출급 청구권은 존재하지 않는다. 공탁 원인의 소멸이라 함은 공탁이 유효하게 성립된 이후의 사정 변경으로 더 이상 공탁을 지속시킬 필요가 없게 된 경우를 의미한다. 공탁자가 형사사건 피해자를 위하여 변제 공탁을 한 경우에는 공탁법 제9조 제2항 제1호 및 제3호의 사유로는 원칙적으로 공탁물을 회수하지 못한다. 대공탁을 하게 되면 공탁의 목적물은 유가증권에서 금전으로 변경되나 공탁의 동일성은 유지된다. 유가증권 공탁에 관하여 대공탁과 부속공탁을 동시에 청구하는 경우에는 하나의 청구서로 할 수 있는데, 이 경우 공탁과는 대공탁과 부속공탁을 별건으로 접수 및 등록하고 2개의 기록을 만들어야 한다. 담보제 공명령을 한 법원은 담보제 공자의 신청에 의하여 결정으로 공탁한 담보물을 바꾸도록 명할 수 있고, 다만 당사자가 계약에 의하여 공탁한 담보물을 다른 담보로 바꾸겠다고 신청한 때에는 그에 따른다. 담보물 변경 신청 사건은 담보 제공 결정을 한 법원 또는 그 기록을 보관하고 있는 법원이 관할한다. 공탁한 담보물이 금전인 경우에 유가증권으로 담보물을 변경하는 것은 법원의 재량에 속한다. 채무의 이행 확보를 위하여 어음을 발행한 경우 그 채무의 이행과 어음의 반환은 동시 이행 관계가 아니므로 그 채무를 변제 공탁하면서 어음의 반환을 반대급부 조건으로 붙일 수 없다. 채무 금액에 다툼이 있는 채권에 관하여 채무자가 채무 전액의 변제임을 공탁원인 중에 밝히고 공탁한 경우에 채권자가 그 공탁금을 수령할 때 채권의 일부로서 수령한다는 등 별단의 이의유보 의사표시를 하지 않은 이상 채권 전액에 대한 변제 공탁의 효력이 인정된다. 채무의 담보를 위하여 가등기 및 그 가등기에 기한 본등기가 경려된 경우에 채무자가 변제 공탁을 하면서 가등기 및 본등기의 말소를 반대급부 조건으로 하였다면 그 공탁은 무효이다. 건물 명도와 동시 이행관계에 있는 임차 보증금의 변제 공탁을 함에 있어서 건물을 명도하였다는 확인서를 첨부할 것을 반대급부 조건으로 붙였다면 위 변제 공탁은 명도의 선이행을 조건으로 한 것이라고 볼 수밖에 없으므로 변제의 효력이 없다. 채무자가 공탁에 의하여 그 채무를 면하려면 채무액 전부를 공탁하여야 하고, 일부의 공탁은 그 채무를 변제함에 있어 일부의 제공이 유효한 제공이라고 인정될 수 있는 특별한 사정이 있는 경우를 제외하고는 채권자가 이를 수락하지 않은 한 그에 상응하는 효력을 발생할 수 없다. 채권자가 아무런 이의 없이 공탁금을 수령하였다면 이는 공탁의 취지에 따라 수령한 것이 되어 그에 따른 법률 효과가 발생하는 것이므로, 채무자가 변제 충당할 채무를 지정하여 공탁한 것을 채권자가 아무런 이의 없이 수령하였다면 그 공탁의 취지에 따라 변제 충당된다. 이의유보 의사표시의 상대방은 공탁관이어야 하고 공탁자에게는 이의유보의 의사표시를 할 수 없다. 공탁자가 공탁원인으로 들고 있는 사유가 법률상 효력이 없는 것이어서 공탁이 부적법하다고 하더라도 피공탁자가 그 공탁물을 수령하면서 아무런 이의도 유보하지 아니하였다면 특별한 사정이 없는 한 공탁자가 주장한 공탁원인을 수락한 것으로 보아 공탁자가 공탁원인으로 주장한 대로 법률 효과가 발생한다. 토지 소유자가 수용재결에서 정한 손실보상금을 수령할 당시 이의유보의 뜻을 표시하였다 하더라도 이의재결에서 증액된 손실보상금을 수령하면서 이의유보의 뜻을 표시하지 아니한 이상 이의재결의 결과에 승복하여 수령한 것으로 보아야 하고, 추가보상금을 수령할 당시 이의재결을 다투는 행정소송이 계속 중이라는 사실만으로는 추가보상금의 수령에 관하여 이의유보의 의사표시가 있는 것과 같이 볼 수 없다. 금전 채권 전부에 대한 압류 또는 압류 경합을 원인으로 제3채무자가 집행공탁을 한 후 실시된 배당 절차에서 채무자에 대한 배당금이 확정된 경우
공탁원인 사실에 다툼이 있는 채무자는 의의유보의 의사표시를 하고 공탁금을 출급할 수 있다. 수용보상금을 유가증권으로 공탁한 후 동일한 금액으로 유가증권과 현금으로 공탁물을 변경하는 것은 유가증권 일부를 회수하고 회수한 부분만큼 현금으로 새로운 공탁을 하는 것이므로 공탁의 동일성이 유지되지 않아 허용될 수 없다. 수용 대상 토지에 대하여 가처분 등기가 격려되어 있으나 그 가처분의 피보전 권리가 공시되어 있지 않아 사업 시행자가 토지 소유자 또는 가처분 권리자를 피공탁자로 하는 상대적 불억지 공탁을 한 이후에 그 가처분의 피보전 권리가 소유권 이전 등기 청구권 이미 확인된 경우라 하더라도 기존의 불억지 공탁에서 토지 소유자를 피공탁자로 하는 합지 공탁으로 바꾸는 공탁서 정정은 공탁의 동일성을 해함으로 허용될 수 없다. 공탁서 정정 사유가 있더라도 이미 공탁금이 지급된 후에는 공탁서 정정 신청을 할 수 없다. 공탁서 정정 신청이 적법하게 수리된 경우에는 그 정정의 효력은 당초 공탁 시로 소급하여 발생하는 것이 원칙이나 반대급부 조건을 철회하는 공탁서 정정 신청을 수리한 때에는 그때부터 반대급부 조건이 없는 변제 공탁으로서의 효력을 갖는 것으로서 그 정정의 효력이 당초의 공탁 시로 소급하는 것은 아니다. 제3채무자가 압류 경합을 사유로 하여 집행공탁을 하였으나 이미 제3채무자가 집행공탁을 하기 이전에 이루어진 채권압류 및 추심명령 또는 채권가압류 결정 송달 사실을 공탁원인 사실에 착오로 누락하였다는 이유로 이를 추가하는 공탁서 정정신청서를 제출한 경우 공탁관은 이를 공탁의 동일성을 해하지 않는 것으로 보아 수리할 수 있다. 가압류 결정에서 가압류 채무자 갑, 을 및 병을 공동채무자로 하여 청구금액 1억 원을 공탁하고 가압류의 집행 취소를 신청할 수 있도록 정하여졌다면 을 및 병은 자신들의 채무액만큼 공탁하여 자신들이 공유하는 부동산에 대한 가압류의 집행 취소를 구할 수는 없다. 가압류 해방 공탁금에 대하여는 가압류 채권자의 공탁금 출급 청구권은 없고 가압류 채무자의 공탁금 회수 청구권만 있다. 가압류 채무자는 가압류 채권자나 가압류 채무자의 보통 재판적 소재지의 지방법원 또는 집행법원에 공탁할 수 있다. 가압류 해방 공탁금의 회수 청구권에 대하여 가압류로부터 본압류로 이전하는 압류 및 전부 명령과 함께 지연손해금채권으로 추가로 위 가압류 해방 공탁금의 회수 청구권에 대하여 압류 및 전부 명령을 한 경우라도 그 명령의 공탁금의 이자 채권에 대하여 언급이 없으면 공탁일부터 압류 및 전부 명령이 제3채무자인 국가에 송달되기 전일까지의 공탁금에 대한 이자를 전부 채권자에게 지급할 수 없다. 집행한 가압류를 취소시키기 위해 해방 공탁을 하였으나 공탁 금액이 가압류 명령에 정한 해방 금액 전부가 아니라 그 일부에 불과하더라도 그 공탁은 착오로 공탁을 한 경우에 해당하지 않는다. 체납 처분에 따라 압류된 채권에 대하여도 민사집행법에 따라 압류 및 추심명령을 할 수 있고 민사집행 절차에서 압류 및 추심명령을 받은 채권자는 제3채무자를 상대로 추심해소를 제기할 수 있다. 금전 채권에 대한 체납처분에 의한 압류와 민사집행법에 의한 압류가 경합하는 경우 체납처분에 의한 압류와 민사집행법에 의한 압류의 선후를 불문하고 제3채무자는 민사집행법 제248조에 의한 집행공탁이 허용된다. 체납처분에 의한 압류는 그 자체만을 이유로 집행공탁을 할 수 있는 민사집행법 제248조 제1항의 압류에는 포함되지 않는다. 채권가압류를 원인으로 민사집행법 제291조 및 제248조 제1항에 따라 집행공탁한 후 피공탁자에 대한 체납처분에 의한 압류 통지가 이루어진 경우 체납처분에 의한 압류 채권자는 위 채권가압류가 근로기준법에 의한 우선 변제권을 가지는 임금 등의 채권에 기한 것이라면 공탁금을 추심할 수 없다. 가압류와 체납처분압류가 경합하는 경우 그 선후를 불문하고 제3채무자는 민사집행법 제291조, 제248조 제1항의 공탁을 할 수 있다.
수용의 효과를 발생시키는 보상금의 공탁은 특별한 사정이 없는 한 보상금 전액을 공탁하여야 하므로 사업 시행자가 피수용자의 전기요금 등을 대납하였다 하더라도 그만큼을 공제한 차액만을 공탁할 수는 없다. 수용의 효과를 발생시키는 보상금의 공탁은 재결에서 정해진 보상금 전액의 공탁을 의미하므로 수용 대상 토지에 대한 상속 등기를 대위 신청할 때 소요될 등록면허세, 그 밖의 비용을 공제한 나머지 금액만을 공탁한다면 이는 유효한 공탁이 될 수 없다. 사업 시행자는 피수용자에게 손실보상금을 지급함에 있어 국세징수법 제107조 제1항에 따라 납세증명서의 제출을 요구할 수 있으므로 납세증명서의 제출을 조건으로 하는 손실보상금의 공탁은 유효하다. 피수용자가 반대급부 또는 그 밖의 조건의 이행을 할 의무가 없음에도 불구하고 사업 시행자가 이를 조건으로 공탁을 한 때에는 피수용자가 그 조건을 수락하지 아니하는 한 공탁은 효력이 없다. 이행 의무가 없는 반대 조건을 붙여 무효가 된 공탁을 수용의 개시일 이전에 반대급부가 없는 공탁으로 정정하면 그 공탁이 유효하게 되나 수용의 개시일이 지난 후에는 반대급부 없는 공탁으로 정정하였다 하더라도 그 효력이 수용의 개시일까지 소급되지 아니하므로 재결의 효력이 상실된다. 채무자가 누가 진정한 채권자인지를 알 수 없어 상대적 불합지에 변제 공탁을 하여 피공탁자 중 1인이 다른 피공탁자들을 상대로 자기에게 공탁금 출급 청구권이 있다는 확인을 구한 경우 피공탁자들 사이에서 누가 진정한 채권자로서 공탁금 출급 청구권을 가지는지는 피공탁자들과 공탁자인 채무자 사이의 법률관계에서 누가 본래의 채권을 행사할 수 있는 진정한 채권자인지를 기준으로 판단하여야 한다. 상대적 불합지 변제 공탁의 피공탁자 중 1인을 채무자로 하여 그의 공탁물 출급 청구권에 대하여 채권 압류 및 추심명령을 받은 추심채권자는 공탁물을 출급하기 위하여 자기의 이름으로 다른 피공탁자를 상대로 공탁물 출급 청구권이 추심채권자의 채무자에게 있음을 확인한다는 확인의 소를 제기할 수 없다. 피공탁자 중 1인을 채무자로 하여 그의 공탁물 출급 청구권에 대하여 채권 압류 및 추심명령을 받은 추심채권자라는 등의 특별한 사정이 없는 한 피공탁자가 아닌 제3자는 피공탁자를 상대로 하여 공탁물 출급 청구권의 확인을 구할 이익이 없다. 피공탁자 전원이 공동으로 출급 청구하는 경우에는 출급 청구서의 기재에 의하여 상호 승낙이 있는 것으로 볼 수 있으므로 별도의 출급 청구권 증명서면을 제출할 필요가 없다. 공탁자의 승낙서나 공탁자 또는 국가를 상대로 한 공탁물 출급 청구권 확인 판결 등은 출급 청구권 증명서면으로 볼 수 없다. 공탁과는 원칙적으로 장기미제 공탁사건 중 공탁 당시 공탁금이 1천만 원 이상인 공탁사건 또는 고액 공탁사건에 대하여 출급 회수 청구서를 접수한 경우 이를 인가하기 전에 전자결제의 방식에 의하여 소속과장의 결제를 받아야 한다. 공탁권의 공탁금 출급인가 처분이 있고 그에 따라 공탁금이 출급되었다면 설사 이를 출급받은 자가 진정한 출급 청구권자가 아니라 하더라도 진정한 공탁금 출급권자는 공탁사무를 관장하는 국가를 상대로 하여 민사소송으로 그 공탁금의 지급을 구할 수는 없다. 공탁권은 조사 단계에서 지급 사유가 없으면 보정이나 취하를 권유할 수는 있으나 신청인이 이에 응하지 않을 경우에는 불수 의결정을 하여야 하며 접수 자체를 거부할 수는 없다. 보증지급은 공탁통지서나 공탁서를 제출할 수 없는 경우에 하는 것이므로 공탁서상의 피공탁자 주소가 주소증명서면상의 주소와 불일치하는 경우 동일인임을 증명하는 데까지 확대하여 적용할 수는 없다. 공탁금 출급 청구권을 갖는 것을 증명하는 서면인 소유권, 증명서류를 보증지급의 보증서로 가름할 수 있다. 공탁 당사자가 자외국민일 경우 공탁서의 주민등록번호는 여권번호를 기재할 수 있다. 공탁 당사자가 외국인일 경우 공탁서의 주민등록번호는 여권번호, 외국인 등록번호 또는 국내거 소신고번호를 기재할 수 있다.
피공탁자가 자외국민 또는 외국인일 경우 여권번호, 외국인 등록번호 또는 국내거소신고번호의 확인을 위하여 외국인 등록 사실증명서, 국내거소신고 사실증명서 등 소명 자료를 첨부할 수 있다. 피공탁자가 자외국민 또는 외국인으로서 주소가 분명하지 아니한 경우 공탁의 직접 원인이 되는 서면에 나타난 주소지를 최종 주소지로 기재하고 그 최종 주소지에 피공탁자가 거주하지 않는다는 것을 소명하는 서면을 제출하여야 한다. 제출 문서가 외국 공문서이거나 외국 공증인이 공증한 문서인 경우에는 재외공관공증법 제30조 제1항에 따라 공증담 당형사의 확인을 받거나 외국 공문서에 대한 인증의 요구를 폐지하는 협약에서 정하는 바에 따른 아포스티유를 붙여야 한다. 다만 외국 공문서 등의 발행국이 대한민국과 수교하지 아니한 국가이면서 위 협약의 가입국이 아닌 경우와 같이 부득이한 사유로 문서의 확인을 받거나 아포스티유를 붙이는 것이 곤란한 경우에는 그러하지 아니하다. 확정일자 있는 증서에 의한 채권 양도가 이루어진 후 양도된 채권에 대하여 사행 및 취소에 따른 원상회복 청구권을 피보전 권리로 하는 채권 처분 금지 가처분 결정이 제3채무자에게 송달된 다음 양도인을 채무자로 하는 채권 압류 및 추심명령이 제3채무자에게 송달된 경우 채권 압류 및 추심명령 당시 피압 유채권이 이미 대항 요건을 갖추어 양도되어 위 채권 압류 및 추심명령이 효력이 없는 것으로 되었다 하더라도 제3채무자는 혼합공탁을 할 수 있다. 채권자 불합치 등 변제 공탁 사유와 압류 명령이 있음을 이유로 혼합 공탁을 한 경우 제3채무자는 지체 없이 압류 명령을 발령한 법원에 사유 신고를 하여야 한다. 집행채권자는 집행법원의 지급 위탁 절차에 의하여 공탁금의 출급을 청구할 수 있다. 장래 발생할 채권까지 포함된 물품대 금채권에 대하여 양도 및 확정 일자부 통지가 이루어진 이후 다시 물품대 금채권에 대하여 양도인을 채무자로 하는 4건의 가압류가 이루어져 채권 양도의 효력 및 채권 양도와 가압류 간의 우열에 대해 의문이 있을 수 있는 경우 채무자는 민법 제487조, 민사집행법 제291조 및 제248조 제1항을 근거로 양도인 또는 양수인을 피공탁자로 하는 혼합공탁을 할 수 있다. 공탁자는 공탁금 중 압류나 가압류에 효력이 미치지 않는 부분에 대하여는 민법 제489조 제1항에 따라 회수할 수 있다. 공탁의 반대급부의 조건이 있는 경우에는 반대급부가 이행된 때로부터 공탁이 정지 조건 또는 시기부 공탁인 경우에는 조건이 성취된 때 또는 기한이 도래된 때로부터 소멸시효를 기산한다. 담보제공자의 공탁금 회수 청구권의 소멸시효 기산일은 담보제공자가 본안소송에서 승소한 때에는 재판 확정일 또는 종국일로부터 패소한 때에는 담보 취소 결정 확정일로부터 각 기산한다. 배당 기타 관공서의 결정에 의하여 공탁물의 지급을 하는 경우에는 증명서 교부일로부터 소멸시효를 기산한다. 시효기간 중에 공탁사실증명서를 교부한 경우 공탁 당사자 등 지급 청구권자에게 교부한 것에 한하여 채무의 승인으로서 그때 소멸시효는 중단된다. 일괄 공탁한 공탁금의 일부에 대해 출급 또는 회수 청구를 인가한 경우 나머지 잔액에 대하여는 소멸시효가 중단되지 않는다. 공탁권의 처분에 불복하는 자는 관할 지방법원에 이의 신청을 할 수 있다. 공탁관은 이의 신청이 이유 있다고 인정하면 신청의 취지에 따르는 처분을 하고 그 내용을 이의 신청인에게 알려야 하고 이의 신청이 이유 없다고 인정하면 이의 신청서를 받은 날부터 5일 이내에 이의 신청서의 의견을 첨부하여 관할 지방법원에 송부하여야 한다. 관할 지방법원은 이의 신청에 대하여 이유를 붙인 결정으로서 하며 공탁관과 이의 신청인에게 결정문을 송부하여야 한다. 관할 지방법원은 이의가 이유 있다고 인정하더라도 공탁관에게 상당한 처분을 할 것을 명할 필요는 없다. 이의 신청인은 관할 지방법원의 이의 신청에 대한 결정에 대하여 비송사건절차법에 따라 항고할 수 있다.
가압류 명령과 압류 명령이 경합하는 경우에는 공탁관은 압류 명령을 발령한 법원에 사유 신고를 하여야 한다. 공탁금 지급 청구권에 대하여 민사집행법에 따른 압류와 체납처분에 의한 압류가 있고 그 압류 금액의 총액이 피압류 채권을 초과하는 경우에는 공탁관은 집행법원에 사유 신고를 하여야 한다. 금전공탁이 아닌 유가증권 또는 물품공탁의 지급 청구권에 대하여 압류가 경합된 경우에는 사유 신고의 대상이 아니다. 집행채권에 대한 압류 등이 있은 후에 집행채권자가 채무자의 채권에 대하여 압류 명령을 받음에 따라 채권 압류 명령의 제3채무자가 민사집행법에 따른 공탁을 한 후 집행법원에 사유신고를 하였다면 이는 적법한 사유신고이고 이로 인하여 채권 배당 절차가 실시될 수 있다. 공탁금 지급 청구권이 제3자에게 양도되어 대항 요건을 갖춘 후에 압류가 압류 등이 경합한 경우에는 사유신고의 대상이 아니다. 금전 채권의 일부에 대하여 압류가 있는 경우 제3채무자는 압류된 채권액 또는 압류와 관련된 금전 채권액 전액을 공탁할 수 있다. 제3채무자에 대하여 대위채권자에게 직접 이행하도록 하는 채권자 대위 판결이 확정된 후 피대의 권리를 피압류 채권으로 하는 다수의 채권 압류 및 추심명령이 제3채무자에게 순차적으로 송달된 경우 제3채무자는 민사집행법 제248조 제1항에 따른 권리 공탁을 할 수 있다. 압류금 지채권에 해당하는 부분에 대한 압류는 무효임에도 이를 간과한 채 공탁금 전액을 배당재단으로 하여 추심권자들에게 배당된 경우 압류 채무자는 배당표에서 배당을 받을 것으로 기재된 다른 채권자들을 상대로 배당 이의의 소를 제기할 수 있다. 제3채무자는 공탁 신청 시 압류 결정문 사본을 첨부하여야 한다. 민사집행법 제248조 제1항에 의하여 공탁한 후에 압류 명령이 취소되거나 신청의 취하 등으로 인하여 압류가 실료된 경우 채무자는 압류된 채권액에 대하여 집행법원의 지급 위탁에 의하지 아니한 채 직접 공탁금을 출급할 수 있다. 금전 채권에 대한 가압류를 원인으로 하는 공탁에서 공탁을 수리한 공탁관은 가압류 채권자에게 공탁 사실을 통지하여야 한다. 금전 채권에 대한 가압류를 원인으로 하는 공탁에서 제3채무자가 공탁 후 그 내용을 서면으로 가압류 발령 법원에 신고하더라도 배당 가입 차단 요건은 없다. 금전 채권에 대한 가압류를 원인으로 하는 공탁에서 가압류 채무자가 가압류 이의를 신청하여 가압류를 취소하는 결정을 받았다면 가압류 채무자는 공탁 통지서와 가압류 취소 결정 정본 및 그 송달 증명뿐만 아니라 가압류 취소 결정의 확정 증명도 별도로 첨부하여야 한다. 금전 채권에 대한 가압류를 원인으로 하는 공탁에서 공탁 신청 시 공탁 통지서를 첨부하여야 한다. 금전 채권에 대한 가압류를 원인으로 하는 공탁에서 2개 이상의 가압류가 경합되었음을 이유로 제3채무자가 공탁한 후 가압류 채무자가 그중 한 개의 가압류에 대하여 해방 공탁을 하여 그 가압류 집행이 취소되었다면 가압류 채무자는 집행 공탁금 중 집행 취소되지 않은 나머지 가압류 사건의 가압류 청구 금액을 초과하는 공탁금에 대하여 줄급 청구할 수 있다.